ఈరోజు మీ ముందుకు ట్రాలీని తీసుకురావడం జరిగింది. ఈ ట్రాలీ గురించి చెప్పే ముందు మీరు మా ఛానల్ని సబ్స్క్రైబ్ చేసుకున్నట్లయితే ఇప్పుడే సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కనున్న బెల్ ఐకాన్ని క్లిక్ చేస్తే నేను పెట్టే ప్రతి వీడియో మీరు మిస్ అవ్వరు. ఈ ట్రాలీ యొక్క టైర్లను చూసుకున్నట్లయితే 50% లైఫ్ అయితే ఉంది. ఈ ట్రాలీ యొక్క సైజు విషయానికి వస్తే 6x5 సైజు అయితే ఉంది. ఈ ట్రాలీ యొక్క మోడల్ చూసుకున్నట్లయితే 2016 మోడల్ అని ఓనర్ చెప్తున్నారు. ఈ ట్రాలీ యొక్క కండిషన్ మరియు హైడ్రాలిక్ చూసుకున్నట్లయితే బాగానే ఉన్నాయి. ఈ ట్రాలీ ఉన్న లొకేషన్ వచ్చి వరంగల్ లోకల్లో ఈ ట్రాలీ అమ్మకానికి రెడీగా ఉంది. ఈ ట్రాలీ యొక్క ప్రైస్ విషయానికి వస్తే 86,000 రూపాయలని ఓనర్ చెప్తున్నారు. ఓనర్ నంబర్ని టైటిల్లో ఇస్తాను. అలాగే వెహికల్ అమ్ముడుపోయాక టైటిల్ నుంచి ఓనర్ నంబర్ను తీసేయడం జరుగుతుంది, గమనించగలరు. మీకు ఈ వీడియో నచ్చినట్లయితే లైక్ చేయండి మరియు షేర్ చేయండి. అలాగే సబ్స్క్రైబ్ చేసుకోవడం మాత్రం మర్చిపోకండి.